มื้อนี้บักเด๋อก็นั่งอยู่ข้างรถคู่ใจเหมือนทุกมื้อ ช่วงๆ ก็หวีผมคือคนสิเข้าประกวดนางงาม เส้นผมแม่นก็บ่หลาย แต่ข้อยสิใส่ใจทุกเส้นคือใส่ใจอนาคต คู่สาวคนใหม่ปั่นจักรยานผ่านมา พอเห็นบักเด๋อก็ยิ้มอ่อนๆ ให้นำตามมารยาท บักเด๋อจ้องตาแทบปิ้งไฟพร้อมเว้ากับตัวเองเบาๆ ว่า แม่นแล้ว เธอยิ้มให้ข้อย เธอตกหลุมฮักแน่นอน พอเห็นเด็กนักเรียนเดินผ่าน บักเด๋อก็หัวแล่น คิดออกแล้ว ว่าแล้วก็ไปยืมชุดหลานมาใส่โพด มื้ออื่นเช้าๆ บักเด๋อก็หวีผมเรียบแป๊บบานในธนาคาร จูงจักรยานพังๆ ไปหน้าโรงเรียนแบบคักๆ ยืนท่าอยู่หน้าตึกเรียน ปั้นหน้าใสคือเด็ก ม.4 แต่หน้าคือผู้บ่าวยืมบัตรประชาชนยายมาเบิ่งหนัง นั่งท่าจนเหงื่อย้อย ขี้ตากะตก ยังบ่มีผู้ใดมา นั่งท่ารอจนหัวค่อยๆ ตก บักผาหลงเดินผ่านมา บักเด๋อถามว่า คู่สาวมาบ่ครับ บักผาหลงว่า โอ้ย ปิดเทอมแล้วเด้ หน้าบักเด๋อคือโดนฟาดด้วยบั้งไฟตอง 88 หัวใจห่อเหี่ยวคือข้าวเหนียวขาดน้ำ บักเด๋อยืนฮ้องไห้อยู่ใต้ต้นตาล เธอยิ้มให้ข้อย แต่คือสิบ่บอกข้อยว่าปิดเทอมแล้ว